원장님, 네. 제가 진짜 환절기마다 맨날 찾아오는 것 같은데 이 기침이 너무 오래 가거든요. 이거 혹시 기관지 쪽 문제인가요? 네, 그렇다고 볼 수 있죠. 우리 이런 환절기라든지 특정한 계절이 되면 또 이 병이 나타나는 경우가 있는데 이걸 우리가 숙금병이라고 합니다. 우리 사람이 다 이게 태어날 때마다 자기가 약한 부분들이 있거든요. 어떤 분들은 호흡기, 어떤 분들은 소화기, 어떤 분들은 비뇨기. 근데 이제 호흡기가 약한 분들, 특히 이 계절 변화에 굉장히 민감하시죠. 이런 분들은 일단은 우리 이제 일정한 습도를 유지하는 게 굉장히 중요합니다. 그 다음에 또 태어날 때부터 약한 부분이 있기 때문에 그런 부분들은 좀 더 전문가 상의를 해서 좀 강화시키는 그런 좀 치료를 좀 병행하시면 큰 도움이 되지 않을까 생각합니다. 좀 더 자세한 내용은 제가 캡션에다가 남겨놓을 테니 그 내용을 보시고 참고를 하시면 좋을 것 같습니다.